เรียนท่านคณะกรรมการ และท่านผู้ฟังทุกท่านที่รักยิ่ง ข้าพเจ้าเด็กหญิงพรสวรรค์ บุตรพวง นักเรียนชั้นมัธยมศึกษาปีที่ 1 โรงเรียนวัดบ้านประอาง ปราสาทคุรุราษฎร์พัฒนา มีภูมิลำเนา ณ บ้านประอาง ตำบลปราสาทเยอ อำเภอไพบึง จังหวัดศรีสะเกษ ข้าพเจ้ารู้สึกปลาบปลื้มและภาคภูมิใจยิ่งนัก ที่ได้เติบโตท่ามกลางวิถีชีวิต และคุณค่าท้องถิ่นอันงดงามของบ้านเกิด อยากสินำเสนอความภาคภูมิใจในบ้านเกิดของข้าพเจ้าให้ทุกท่านได้รับฟัง ศรีสะเกษ คือดินแดนที่เต็มไปด้วยประวัติศาสตร์อันรุ่งโรจน์ เฮาภูมิใจที่ได้อาศัยอยู่บนแดนปราสาทขอม ซึ่งแต่ละก้อนอิฐล้วนบอกเล่าเรื่องราวของอาณาจักรขอมโบราณ อย่างปราสาทสระกำแพงใหญ่ ปราสาทบ้านปราสาท ปราสาทเมืองจันทน์ เป็นต้น ที่เป็นดั่งตัวแทนของศิลปะปูนปั้นอันวิจิตร ที่ช่างฝีมือชั้นเยี่ยมได้รังสรรค์ไว้ให้คนรุ่นหลังได้เรียนรู้ การได้เห็นปราสาทเหล่านี้เตือนใจให้รู้ว่าบรรพชนของเฮาเคยเป็นผู้สร้างสรรค์สิ่งยิ่งใหญ่ที่ทัดเทียมอารยธรรมใดในโลก จังหวัดศรีสะเกษ เป็นจังหวัดที่มีภูมิทัศน์ที่โอบล้อมด้วยธรรมชาติ และมีแหล่งท่องเที่ยวที่น่าเที่ยวชมหลายแห่ง อย่างผาหมอนอีแดง เล่าเรื่องราวทางประวัติศาสตร์บนหน้าผาสูงชัน น้ำตกสำโรงเกียรติ น้ำตกห้วยจันทน์ เกาะกลางน้ำ สวนสมเด็จ และสวนผลไม้นานาชนิด อย่างทุเรียนภูเขาไฟ ที่เฮาสิสัมผัสถึงความใส่ใจในการอนุรักษ์ธรรมชาติ และส่งเสริมคุณภาพชีวิตชุมชน พื้นที่อันร่มรื่น บ่เพียงสร้างความร่มเย็นแก่ผู้มาเยือน การได้เที่ยวชมแหล่งท่องเที่ยวทางธรรมชาติ เฮ็ดให้เฮารู้สึกผูกพันกับพื้นดิน และมีความรับผิดชอบดูแลโลกใบนี้มากขึ้น นอกจากนี้ เฮายังภูมิใจในหอมกระเทียม ผลผลิตทางการเกษตรที่ส่งกลิ่นหอมและรสชาติเฉพาะโต กระเทียมของศรีสะเกษบ่แม่นเพียงพืชสร้างรายได้ หากยังเป็นสัญลักษณ์แห่งความขยันหมั่นเพียรของพี่น้องเกษตรกร ผู้ปลูกแล้วปลูกเล่า พัฒนาพันธุ์อย่างบ่หยุดยั้ง จนกระเทียมของเฮากลายเป็นที่รู้จักและยอมรับทั้งในและต่างประเทศ ในยามที่ลมแล้งพัดผ่านเขตดงลำดวน ดอกลำดวนเหลืองอร่าม เป็นภาพที่ตราตรึงใจ ลำดวนบานสะพรั่ง ท้าทายแดดแรง ดุจดังจิตใจของคนศรีสะเกษที่เข้มแข็ง ยืนหยัด และเบ่งบาน ท่ามกลางความยากลำบาก ดอกลำดวนจึงบ่แม่นเพียงดอกไม้ประจำถิ่น หากยังเป็นสัญลักษณ์การต่อสู้และความงามที่เกิดจากความอดทนและความหวัง เหนืออื่นใด สิ่งที่เฮ็ดให้เฮาภูมิใจที่สุด คือความหลากหลายอันมีชาติพันธุ์กูย ลาว เขมร และเยอ ต่างส่งต่อประเพณี เรื่องราวของตนอย่างลูกหลานฟังแล้วประทับใจ แต่ทุกคนอยู่ร่วมกันด้วยความเคารพและปรารถนาดี ดังเช่น ประเพณีบุญบั้งไฟ ประเพณีบุญผะเหวด ประเพณีเซ่นโดนตา และประเพณีอีกนับบ่ถ้วน ที่แสดงให้เห็นว่าความหลากหลายสามารถสร้างความเข้มแข็งได้ด้วยสามัคคี เมื่อเฮาร่วมแรงร่วมใจกันเป็นหนึ่งเดียวได้ นอกจากนี้ยังมีภูมิปัญญาท้องถิ่น อย่างการทอผ้าไหมมือ ย้อมสีธรรมชาติจากผลมะเกือ การแซวด้วยใจรัก เมื่อเฮาได้สวมใส่ผ้าไหมทอมือของชุมชน แรงกายใจของยายย่าก็ประทับอยู่ในผืนผ้า เฮ็ดให้ข้าพเจ้าซาบซึ้งถึงรากเหง้า คุณค่า ความงดงาม ความเป็นท้องถิ่น อันเป็นหัวใจของศรีสะเกษบ้านเฮา เป็นภูมิลำเนาแห่งความภาคภูมิใจ ที่ข้าพเจ้าสิเก็บรักษาไว้ตราบนิรันดร์ หวังเป็นอย่างยิ่งว่าทุกท่านที่ได้มาพบเห็น สิได้รับความประทับใจเช่นเดียวกัน ด้วยศักยภาพทางประวัติศาสตร์ ทรัพยากรธรรมชาติ และความสามัคคีของประชาชน ศรีสะเกษจึงบ่แม่นเพียงจังหวัดหนึ่งบนแผนที่ หากเป็นบ้านที่เฮ็ดให้เฮาภูมิใจในรากเหง้าความเป็นไทย และความร่วมมือของคนในท้องถิ่น อยู่ดีมีสุข พร้อมก้าวไปสู่อนาคตที่เจริญรุ่งเรืองอย่างยั่งยืน ขอบคุณค่ะ